హరే కృష్ణ హరే మాతాజీ. కృష్ణ మాతాజీ, ప్రణామాలు. ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ మాతాజీ, భగవత్ ప్రణామం. హరే కృష్ణ హరే మాతాజీ, కృష్ణ ప్రణామాలు. కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్ లో ఉన్నాము. 1వ అధ్యాయం 1వ స్కందం 5వ అధ్యాయంలో 13వ శ్లోకం నిన్న పూర్తి చేస్తుంటారు కదా. అవును మాతాజీ, అవును మాతాజీ. సో ఈరోజు 14వ శ్లోకం చూద్దాం. సో వ్యాస మహాముని చివరికి ఆయన అసంతృప్తికి కారణం, వ్యాస మహాముని అసంతృప్తికి కారణం ఏమిటో వివరిస్తూ నారదులు మరి చివరికి నువ్వు ఇంత గొప్పటి రచనలు చేసినా కూడా మరి భగవత్ మహిమను కీర్తించనిదే అది నీకు పూర్ణ సంతృప్తిని ఇవ్వదు. కాబట్టి నువ్వు ఎంతో అమోఘమైన దృష్టి ఉన్నవాడివి, నీ యశస్సేమో నిష్కళంకం, నువ్వు దృఢవ్రతుడవు, సచ్చరతుడవు. కానీ భగవంతుడి యొక్క ఈ జనులందరినీ భవబంధాల నుండి విముక్తి చేయడం కోసం నీవు భగవంతుడి యొక్క లీలాస్మరణాన్ని చేయవలసింది అంటూ పోయిన శ్లోకంలో ఆయన సలహా ఇవ్వడం జరిగింది. తతోన్యథా కించనాయద్వివక్షతః పృథగ్దృశస్యస్తత్కృతరూపనామభి నకర్హి చిత్క్వాపి చ దుస్థితామతి లభేత వాతా హతనౌరివాస్పదం. సో ఇంకా ఏమంటున్నారంటే నారదులు, ఒక ఆశ్రయం లేనటువంటి నావ ఈ వాయువు దానిని ఏ విధంగా అయితే సంక్షోభానికి గురి చేస్తుందో, భగవద్భావన లేనటువంటి రచన ఏదైనా సరే మరి ఎన్నో మనస్సును సంక్షోభంలో పెట్టగలదు. సో ఒక ఆశ్రయం లేకపోతే నావ ఏ విధంగా ఎటు పడితే అటు వెళ్ళిపోతూ ఉంటుందో, అలాగే భగవద్భావన లేనటువంటి రచన ఏదైనా సరే మనస్సుకు సంక్షోభాన్నే కలిగిస్తుంది అని చెప్పి అంటున్నారనమాట. సో ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే, మరి ఈయన వ్యాసదేవులు సమస్త వేదవాంగ్మయానికి కూడా రచయిత అయి ఉన్నప్పటికీ కూడా మరి ఆయన అయి ఉన్నారు. అయితే ఈ కర్మలు, ఇక జ్ఞానము, యోగము, భక్తి, ఈ మార్గాలన్నిటి ద్వారా కూడా, అంటే కర్మ మార్గం, జ్ఞాన మార్గం, యోగ మార్గం, అంటే అష్టాంగ యోగ మార్గం, భక్తి మార్గం, ఇన్ని మార్గాలలో మనం ఆత్మానుభూతిని పొందవచ్చు అని చూసాం మనం. కానీ ఆ విధాలన్నీ కూడా మరి ఆయన వివరించారు భగవద్గీతలో. మరి భగవంతుడు వివరించారు, వ్యాసదేవులు మరి రచించారు కాబట్టి ఆయనకు ఆ విషయం అంతా కూడా తెలుసు. అలాగే మరి ఎన్నో పురాణాలు కూడా ఆయన రచించడం జరిగింది. ఆ పురాణాల్లో మరి ఎన్నో రూపాలు, నామాలు ఉన్న దేవతలను, వాళ్ళని ఏ విధంగా అర్చనలు చేయాలి దేవతలకి, ఇవన్నీ కూడా ఆయన చెప్పడం జరిగింది. కాబట్టి ఈ భగవత్ సేవలో మనస్సుని ఎలా లగ్నం చేయాలి అనే విషయంలో జనులు కొంచెం అయోమయంలో పడిపోయారు అని చెప్పి నారదులు చెప్తున్నారు. ఎందుకంటే ఇన్ని మార్గాలు, ఆ తర్వాత మరి ఇన్ని పురాణాలలో ఇన్ని రకాల రూపాలు, దేవతలు, నామాలు, మరి ఒక్కొక్క దేవతకు ఏ విధంగా పూజ చేయాలి, ఇవన్నీ కూడా మరి వేదాలలో పురాణాలలో రకరకాలుగా చెప్పారు. ఎన్నో దేవతలు, ఎంతో మంది, ఎన్నో పూజా విధానాలు. వీటితో ఏమిటంటే జనులంతా కొంచెం అయోమయంలో పడ్డారు, తికమక పడుతూ ఉన్నారు. ఇన్ని విధానాలు చెప్పేసరికి ఆత్మానుభవం ఎన్నుకోవడంలో వాళ్ళు
అందరూ కూడా కలతను పొందుతున్నారు. ఏ విధంగా మనం ఈ ఆత్మానుభూతిని పొందాలి, ఇన్ని మార్గాలు ఉన్నాయి, అసలు ఏది సరైన మార్గము అంటూ. కాబట్టి అలాగే వ్యాసదేవులు రాసినటువంటి వేదవాంగ్మయంలో కూడా ఇది ముఖ్యమైనటువంటి దోషము అని చెప్పి నారదముని చెప్తున్నారు అని ఇక్కడ భాష్యంలో వివరణ అలా ఉన్నది. కాబట్టి కేవలం భగవంతుడి పరంగానే మరి సమస్తాన్ని కూడా వర్ణించాలి అని చెప్పి నారదముని చెప్తున్నారు. ఎందుకు అంటే భగవంతుడి కంటే అన్యమైనది వేరొకటి లేదు కాబట్టి ఆయనే అన్ని రూపాల్లో వ్యక్తం అవుతున్నారు. ఎలా ఈ ఉపమానాన్ని దేనితో పోల్చారు అంటే ఈ విషయాన్ని, దానికి ఎగ్జాంపుల్గా ఆయన వృక్షానికి వ్రేళ్ల వంటి వాడు. సో మరి వృక్షం వ్రేళ్ళు లేకపోతే వృక్షం ఎలా ఉంటుంది? ఆ వ్రేళ్ళని ఉంటేనే కాబట్టి వృక్షము. ఆయన ఒక చెట్టుకి వ్రేళ్ల లాంటివాడు, శరీరానికి ఉదరం లాంటివాడు. సో వృక్షాలేమో మరి పోషించడానికి, వృక్షాన్ని పోషించాలి అంటే వ్రేళ్లకి నీళ్ళు అందిస్తేనే మరి వృక్షం వర్ధిల్లుతుంది. అలాగే ఉదరానికి ఆహారం అందిస్తేనే మరి శరీరంలో ఉన్న అన్ని భాగాలకి కూడా ఆహారము పోషణ ఉంటుంది. సో అలాగే మరి భగవంతుణ్ణి మనం గనక ఆరాధించినట్లయితే అన్ని దేవతల్ని కూడా తృప్తిపరిచిన వాళ్ళం అవుతాము అని చెప్తూ, ఈ కారణం వల్లే వ్యాసదేవులు భాగవతంను తప్ప ఇక వేరే పురాణాలని రచించకుండా ఉంటే బాగుండేది అని అంటూ, ఎందుకు అంటే ఈ భక్తి మార్గం నుంచి ఏమాత్రం వైదొలిగినా కూడా ఈ ఆత్మానుభవంలో మనకి గొప్ప సంకటం ఏర్పడుతుంది. కాబట్టి ఈ భక్తి మార్గంలో ఉండాలి అంటే భాగవతం లాంటి గ్రంథమే మనకి అవసరము. ఈ రకంగా మనం మరి కొద్దిపాటి తప్పు చేసినా కూడా గొప్ప సంకటాన్ని మనకి కలుగజేస్తుంది. కాబట్టి మనం భగవంతుడికి అన్యంగా రచింపబడే ఈ రచనల వల్ల మనకు అటువంటి గొప్ప విపత్తు ఉన్నది. ఏమిటి అంటే మనం డైవర్ట్ అయిపోవచ్చు భగవంతుడి మార్గం నుండి. ఇదేదో వేదము, ఇదేదో పూజ చేయాలి, ఈ వ్రతం చేస్తే ఇది వస్తుంది, ఇవన్నీ చదివి మనం అన్య మార్గాల్లోకి వెళ్తున్నాం. కానీ భగవంతుడి పట్ల ఆ భక్తి మార్గంలో కొనసాగడంలో ఆటంకం కలుగుతుంది. ఇవన్నీ మనల్ని వేరు మార్గంలోకి వెళ్ళేటట్లుగా చేస్తున్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో దేవతార్చనల్లో ఉన్న లోపం ఏమిటి అంటే వాటి ద్వారా జనులకు ఈ అద్వైత ఈ భావన అంతా కూడా ఎక్కువైపోయి రకరకాల ధర్మాలు, శాఖలు ఇవన్నీ ఉన్నాయి అనేటటువంటి భావన కలుగుతూ అసలైనటువంటి భగవంతుడి మీద దృష్టి కలగడం లేదు. కాబట్టి ఇలాంటి పరిస్థితి భగవంతుడికి మరి ఆయన విషయంలో ఆ భక్తిని మనం ఇవ్వాలి అంటే, ఆత్మానుభూతిని సరి అయిన మార్గంలో పొందాలి అంటే భాగవతపు ధర్మ విధానమే సరి అయిన విధానం. మనం గనక ఈ ఇతర మార్గాల్లోకి వెళ్ళామంటే అది మన ఆత్మానుభూతికి ఒక గొడ్డలి పెట్టు లాంటిది అంటున్నారు అన్నమాట. కాబట్టి ఒక ప్రచండ వాయువు ఉన్నప్పుడు ఈ నావ ఏ విధంగా అయితే ఈ సముద్రంలో అల్లకొల్లోలం అవుతుందో మరి మనకి ఇందాక ఉదాహరణ చూసాం, అది ఇక్కడ మనకు చక్కగా అమరుతుంది ఆ ఉదాహరణ. ఎందుకంటే ఆరాధన మార్గంలో మనకు కలిగే కలత వలన విచలితమైన మనస్సుతో మనం గనక ఉంటే మరి ఎప్పుడూ కూడా ఆత్మానుభవంలో పూర్ణత్వాన్ని సాధించలేము. అంటే సింపుల్గా చెప్పాలి అంటే ఈ వాక్యంలో మీనింగ్ ఏమిటి అంటే, ముఖ్యంగా ఎవరైనా సరే ఈ ఆరాధన భక్తి మార్గంలో ఉన్నప్పుడు మరి ఏదైనా ఆటంకం కలిగింది అంటే ఆ భక్తికి ఇక ఆత్మానుభూతిలో మనం పూర్ణత్వాన్ని తెచ్చుకోలేము, సంపాదించలేము, పొందలేము, సాధించలేము. ఎందుకు అంటే మరి భక్తి భావానికి అడ్డంకు కలిగినప్పుడు ఇంకెంతటి జ్ఞానమైనా మనకి ఆత్మానుభూతికి తోడ్పడదు. చివరికి ఎప్పుడైనా ఆ భక్తి మార్గమే అన్ని జ్ఞానాల్లో అన్ని మార్గాలు కూడా భక్తిలోకి దారి తీస్తేనే అది పూర్ణమైనటువంటి ఆత్మానుభూతిని కలిగిస్తుంది అని చెప్పి ఇదంతా మనకి భాష్యంలో వివరిస్తున్నారు. సో శ్లోకంలో ఇంతకీ ఏం చెప్తున్నారు ఇంకొకసారి చూద్దాం. మన శ్లోకంలో చూసిన విషయం ఏమిటి అంటే,
ఆశ్రయం లేనటువంటి నావ గనక వాయువు ఒక పెద్ద ప్రచండమైన వాయువు వీచిందంటే దానికి సపోర్ట్ లేనప్పుడు నావేమవుతుంది, సంక్షోభం పడిపోతుంది, అంటే అటు ఇటు తల్లడిల్లిపోతుంది. అలాగే భగవద్భావన లేనటువంటి రచన ఏదైనా సరే మరి మనస్సును ఆ రకంగా సంక్షోభానికి గురి చేయగలరు అని చెప్పి ఈ శ్లోకం చెప్తుంది. సో అన్యథా కించన ఏదైనా సరే వేరే భావంతో ఉన్నటువంటిది అంటే భగవంతుడి మీద ఆయన నామరూపాల మీద కేంద్రీకరించని ఏ రచన అయినా సరే మరి మనస్సును ఈ రకంగా కల్లోలపరుస్తుంది. ఎలాగు అంటే వాతాహత నౌరివాస్పదం అంటే వాయుచే చదిరినటువంటి నౌకలాగా నావలాగా మరి మనస్సు కూడా కల్లోలం అవుతుంది. దుస్థితామతి అన్నారంటే మనస్సు కూడా దుస్థితిలోకి వెళ్తుంది ఎప్పుడు భగవద్భావన లేని రచనలు మరి మనం చూసినప్పుడు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ కూడా నారద మహర్షి వ్యాసదేవుడి రచనల్లో ఏమిటి లోపం, ఆ లోపం వల్ల ఎందుకు ఈయన మనసు ఈ రకంగా సంక్షోభంలోకి వెళ్ళింది అన్న విషయాన్ని వర్ణిస్తున్నారన్నమాట. సో అది ఈరోజు శ్లోకము. సో నెక్స్ట్ రేపు 15వ శ్లోకం చూద్దాం. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు, ప్రణామాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ప్రణామాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు.